హలో ఫుడ్ లవర్స్, ఇవాళ నేను ఒక ఇంపార్టెంట్ డ్రింక్ని చూపిస్తున్నాను. కరోనా వైరస్ నుంచి మనల్ని మనం కాపాడుకోవడానికి ఈ డ్రింక్ చాలా ఉపయోగపడుతుంది. టీ కప్తో 4 గ్లాసుల వాటర్ తీసుకుంటున్నాను. ఒక గిన్నెలో 4 టీ కప్పుల వాటర్ తీసుకుంటున్నాను. ఆ వాటర్కి సరిపడా ఇంగ్రీడియంట్స్ చెప్తున్నాను. లవంగాలు, అట్లానే యాలకులు, దాల్చిన చెక్క, చిన్న అల్లం ముక్క, బిర్యానీ ఆకు, తులసి ఆకులు ఇవన్నీ వేయాలి. నేను చెప్పిన ఇంగ్రీడియంట్సే వేయండి. 5 లవంగాలు వేస్తున్నాను. అట్లానే 3 యాలకులు, ఒక పెద్ద సైజ్ అంతా దాల్చిన చెక్క, అట్లానే 14 తులసి ఆకులు. తులసి ఆకులు బాగా చిన్న చిన్న ముక్కలుగా నలిపి వేయండి. ఎందుకంటే అట్లా నలిపి వేస్తేనే ఆ రసం అనేది బాగా దిగుతుంది వాటర్లో. అట్లనే పసుపు మన బాడీకి చాలా చాలా మంచిది. 1/2 స్పూన్ పసుపు వేస్తున్నాను. అట్లనే 1/2 స్పూన్ మిరియాల పొడి, ఒక 2 బే లీఫ్ అంటే బిర్యానీ ఆకులు ఒక 2 వేస్తున్నాను. ఇవి బాగా మరగనివ్వాలి. మరిగేటప్పుడు ఒక 1 ఇంచ్ అల్లం తురుము వేశాను. మరిగేటప్పుడు వేయండి అల్లం తురుము. ఒక 1 ఇంచ్ అల్లం తురుము సరిపోతుంది. ఇలా 10 నుంచి 15 నిమిషాలు బాగా మరగనివ్వాలి. సగం అవ్వాలి వాటర్ అనేది. ఇట్లా బాగా మరిగిన తర్వాత స్టవ్ బంద్ చేసి గ్లాస్లోకి వడపోస్తున్నాను. ఇవి రోజు తాగండి. రోజుకు 2 సార్లు తాగారంటే ఇమ్యూనిటీ పవర్ కూడా బాగా పెరుగుతుంది. చూడండి, ఇలా గ్లాస్లోకి వడకట్టుకొని గోరువెచ్చగా ఉన్నప్పుడే దీనిలో అంత పెద్ద గ్లాస్ తాగొద్దు. రోజు టీ గ్లాస్ ఉంటుంది కదా, ఆ టీ గ్లాస్ అంతా ఉదయం సాయంత్రం తాగాలి. ఉదయం అంటే మరీ ఎర్లీ మార్నింగ్ తాగొద్దు. ఏదైనా టిఫిన్ చేసిన తర్వాత తాగండి, ఈవినింగ్ తాగండి. రోజు 2 పూట్ల తాగారంటే కోల్డ్, కాఫ్, ఫీవర్, బాడీ పెయిన్స్, ఏ వైరస్ నుంచైనా తట్టుకునే ఇమ్యూనిటీ వస్తుంది మనకి. ఇలా గోరువెచ్చగా ఉన్నప్పుడే తేనెని 1 స్పూన్ తేనెని వేస్తున్నాను. మీరు ఒరిజినల్ తేనెను ఉపయోగించండి. 1 స్పూన్ తేనెని కలుపుకొని ఇలా తాగారంటే చాలా చాలా మంచిది. ఏ వైరస్ మన బాడీలోకి రాదు. తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.